สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ญาติโยมท่านสาธุชนตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 26 เดือนกุมภาพันธ์ พุทธศักราช 2568 February 2025 ตรงกับเดือน 3 ใต้ เดือน 5 เหนือ แรม 14 ค่ำ วันนี้เป๋นวันพระวันศีล แรม 14 ค่ำ หลับ 14 ค่ำเน่อญาติโยม พรุ่งนี้ก็จะเป๋นวันเดือน 6 ออก 1 ค่ำละ วันพรุ่งนี้ วันนี้ก็อากาศท้องถิ่นเหน็บหนาวปอสมควร อากาศดี หลังจากตี้ฟ้าฝนได้ตกลงมา ตั้งแต่วันตี้ 23 24 ก็มาเถิงวันนี้ อิทธิพลของฟ้าฝนตี้ภาคเหนือ ก็ได้รับความชุ่มชื่นเบิกบานแจ่มใส แต่ปี้น้องทำก๋านเกษตร ปลูกหอมจีนหอมหยังนะ ก็รับผลกระทบพอสมควร เพราะว่าจะต้องรีบขุด รีบเก็บ รีบหยัง ฟ้าฝนมันนักกว่านี้ก็จะทำหื้อเกิดความเสียหาย หอมจีนมันก็จะเน่าตั้งแต่ควนมันน่ะนะ ตั้งแต่ควน ตั้งแต่ก้านมันลงไป วันนี้เป๋นวันพระวันศีลญาติโยม นึกเถิงว่าวันพระวันศีลครั้งคราวใด เฮาก็คงจะมีจิตมีใจ๋ได้ไปวัดไปวา ใส่บาตรญาติปก เพราะว่าวัดบางวัดเปิ้นสืบสานใส่บาตรทุกวันพระ ตี้วัดพระพุทธบาทอุดม ตี้วัดข้างล่างก็มีก๋านใส่บาตรทุกวันพระ จะมีศรัทธาญาติโยมเต้าใดก็บ่เป๋นหยัง แล้วแต่โอกาสและเวลาตี้เฮาจะได้เข้าไปวัด ก๋านไปวัดนั้นถือว่าเป๋นก๋านดี ไปวัดจิตวัดใจ๋ แล้วก็ไปเยี่ยมพระเจ้าพระสงฆ์ ดูแลอาคารสถานตี้ของวัดว่าวัดมันอุกมันรกหรือมันเป๋นจาใด เฮาก็ด้วยจ้วยกั๋นปรับปรุงดูแล บางทีเจ้าอาวาสพระสงฆ์จะได้ขอไหว้ขอวอนบอก คือญาติโยมได้ช่วยเรื่องนั้นเรื่องนี้ เป๋นสิ่งตี้ดี ดีกว่าเฮาหันหลังหื้อแก่ตังวัด ต่างคนต่างไป บ่ได้ปะได้ปบกั๋น ก๋านเข้าวัดบ่จ๋ำเป๋นจะต้องไปนั่งฟังเทศน์ฟังธรรม ไปใส่บาตร ไปไหว้พระ ไปฮู้จักกับพระเจ้าพระสงฆ์ บางทีวัด บางวัดเนี่ยญาติโยม น่าสมเพชเวทนา บ่มีใผตี้จะมาคุ้มครองรักษา มีเจ้าอาวาสต๋นเดียว มีหมาเหียตั๋ว เนี่ย เจ้าอาวาสต๋นนั้นก็เป๋นทั้งตุ๊เจ้าพระสงฆ์ ดูแลเปิดฟงเปิดไฟ ค่ำมาก็ไหว้พระ แล้วก็บ่มีใผมาเฝ้ามาผ่อมากอย ปิ้นตึงว่าวัดเฮาจะหมอง วัดจะหมอง มองจะเศร้า เพราะคนเฮาบ่เข้าไปวัด วัดจะร้าง ตะลางก่ำลังจะเจริญ ก่อนโบราณว่า ได้ยินคนต๋ำข้าว ได้ยินตุ๊เจ้าเตศน์ธรรม ได้ยินคนต๋ำข้าว โอ้ เป๋นตี้สนุกสนาน ได้ยินเสียงก๊องเสียงก๋อง เสียงมองต๋ำข้าว เสียงตุ๊เจ้าเตสนาธรรม แต่ก่อนนี้เสียงดนตรีก็คือเสียงก๊อง เสียงมอง เสียงก๋อง อันนี้สืบสานมาจ๋นเถิงปัจจุบัน วันไหนวันพระวันศีล แต่ก่อนเปิ้นก็จะตี๋ก๋องปู๋จา ตี๋ก๋องปู๋จา เอาก๊องเอามองเอามาแห่กั๋น เปื้อเลือกญาติโยมศรัทธาได้มาประจุมชุมนุมกั๋น เสียงก๊องเสียงก๋อง เสียงมองต๋ำข้าวปะลกปะลก แต่ก่อนเฮาบ่มีโฮงสีนะ โบราณน่ะ ต๋ำข้าวเอามือกั๋น ข้าวต๋ำเป๋นข้าวตี้มีวิตามิน เพราะว่ากากของข้าวน่ะ บ่ได้สะสางล้างซ่วยไปไหนนะ ข้าวต๋ำแต่ก่อนได้ตึงก๋ำลัง ได้ตึงวิตามิน เปิ้นฟัดข้าวออกแล้วก็เป๋นข้าวตี้มันสดๆ ข้าวต๋ำ คนสมัยก่อนบ่ร่ำเป๋นโรคอะหยังเลยญาติโยม โรคภัยไข้เจ็บ โรคความดันสูง ความดันต่ำ โรคเก๊า เบาหวาน บ่ร่ำมี โอ้ ป้อจายตั๋วแดง ตั๋วแดงล่ำสำกำยัน ล่ำสังกำยันร่างก๋าย หน้าอกแดงปะลึ่งอ่ะ บ่ร่ำเจ็บเป๋นหยังนะ ยิ่งผู้หญิงสมัยก่อนก็บ่ร่ำเป๋นโรคเป๋นภัยหยัง เพราะกิ๋นข้าวต๋ำนะ ข้าวต๋ำ ในปัจจุบันเปิ้นว่าฮ้องข้าวกล้องนะ ข้าวกล้องตี้ข้าวบ่ได้ขัดสี กากอะหยังตี้เป๋นวิตามินลงไปนักนะ พยายามญาติโยมกิ๋นข้าวกล้องเน่อ กิ๋นข้าวกล้อง ข้าวตี้เปิ้นมีวิตามินนะ วิตามินดี เอามาหุงก็ได้ เอามานึ่งก็ได้ ข้าวกล้อง ข้าวกล้อง นี่ฝากไว้ หน้านี้ก็จะเป๋นหน้าออกแล้งละ ออกแล้งคือเดือน 6 จะออกวันพรุ่งนี้ ญาติโยม อาหารก๋านกิ๋นหน้านี้ก็กิ๋นไปต๋ามธรรมชาติ ธรรมชาติตี้อร็ดอร่อยก็คือผักไม้ไส้เคือ ผักไม้ไส้เคือตี้จะเริ่มปุงปุขึ้นมาก็มีผักแซ้ว ผักปัง ผักเซ็งดา นี่ ถ้าเฮาบ่มีไปเซาะเนี่ย เอาไปเซาะต๋ามกาดต๋ามลี กาดแลงพ่อง กาดเจ๊าพ่อง เปิ้นขายผักขายไม้ จะไปต่อเปิ้นล้ำไปเน่อ ญาติโยมเน่อ จะไปต่อสามมัดเต้าอั้นสี่มัด มันเปิ้นเซาะยากนะ เซาะยาก อินดูสงสารเปิ้น มะเปิ้นพ่อง มะเปิ้นพ่อง คนตุ๊กข์คนยาก คนหาเจ๊ากิ๋นค่ำ ไปเซาะนางหางไม้ ไปเซาะผักเซาะไม้ ผักไม้ไส้เคือมาขึ้นมาขาย นี่เป๋นของธรรมชาติ เป๋นอาหารปื๊นเมือง อาหารท้องถิ่น ก็ไปซื้อแล้วก็มะเปิ้นพ่องนะ มะเปิ้นพ่อง เปิ้นฮ้องเต้าใดก็บ่ต้องไปต่อละนะ มันหายากหาเขียม เป๋นของตี้เฮามาบริโภคนะ ในท้องถิ่น ในเดือน ในปี๋ตี้เปิ้นมีผักไม้ไส้เคือออกมานะ อันนี้ก็กิ๋นไปต๋ามธรรมชาติ ญาติโยม จะไปกิ๋นจิ๊นกิ๋นป๋านัก ญาติโยม กิ๋นจิ๊นกิ๋นหยังเนี่ย สุกๆ ดิบๆ มันเป๋นอันตรายต่อสุขภาพ สุขภาพร่างก๋ายเฮา อร็ดอร่อยแต๊ โอ้ กิ๋นจ๋นเหือปุเหือปัง ไปบ่ปอกับพริกแต๊ตวย โอ้ เนี่ย เหือปุเหือปัง มันไปทำลายสุขภาพร่างก๋ายในต๊องเฮาเน่อ ในต๊องเฮาเป๋นยีสต์ เป๋นอะหยัง เป๋นตี้เป๋นมารังควานมากิ๋นกับเฮา เป๋นปรสิตอะหยังต่างๆ ในต๊อง ต้องระมัดระวังเรื่องสุกๆ ดิบๆ นะ ญาติโยม อันนี้เป๋นวันพระวันศีล วันพระวันศีลนี้เฮาก็ฮู้จักสำนึกของเฮาชาวพุทธ นึกเถิงว่า ต๋อนเจ๊านี่เฮาได้ทำบุญตักบาตร ต๋อนสายขึ้นมาก็ทำหน้าตี้ของใผของมัน ต๋อนเมื่อค่ำเมื่อแลงก็ไหว้พระสวดมนต์ก่อน ก่อนหลับก่อนนอน สรรเสริญพระพุทธพระธรรมพระสงฆ์ ระลึกหลับต๋าเถิงคุณป้อคุณแม่ของแต่ละท่านแต่ละคน ผู้มีอุปการะคุณต่อเราและท่านตังหลาย คุณของครูบาอาจ๋ารย์ตี้จักนำชักชวนเฮาได้เข้าสู่หลักธรรมกำสอนนะ นึกเถิงคุณบุญบารมี บุญบารมีของท่านผู้เป๋นบุพการีชนเหล่านี้ นับว่าเราได้ประพฤติปฏิบัติตนเป๋นคนดี ญาติโยมนะ เป๋นคนดีในทางพระพุทธศาสนา เพราะฉะนั้นจึงปฏิบัติกั๋นในวันพระวันศีล วันนี้เป๋นวันเดือน 5 ดับละ เดือน 5 ดับ เดือน 4 ใต้ดับ ก็จะมาเถิงเดือน 3 ใต้ดับ เดือน 4 เดือนหน้านี่ก็เป๋นเดือน 6 เดือน 6 ตังเหนือ เดือน 6 มันก็จะได้ร่วมกั๋นพิธีทำบุญสุนตานกั๋นต่อไป วันนี้จะเอาสารธรรมทางสุขใจ๋มาฝาก หื้อแก่ญาติโยมท่านสาธุชน เพื่อเป๋นข้อคิดสะกิดเตือนใจ๋ นำไปใจ๊ในชีวิตประจ๋ำวัน วันนี้จะเอาเรื่องอสรพิษตี้ควรระวัง อะหยังตี้มันเป๋นพิษพ่องตี้เฮาควรระวังนะ ญาติโยม ควรระวัง มีสติ มีปัญญาระวัง อสรพิษตี้ควรระวังมีหยังพ่อง เปิ้นบอกว่าอันตรายภายนอกตั๋วของเฮานั้น คนเฮาสามารถระมัดระวังตั๋วและป้องกั๋น บ่หื้อมันตกมาเถิงตนได้โดยบ่ยากนัก แม้กระทั่งนอนหลับไปแล้ว หากมีอันตรายเกิดขึ้น คนเราก็ต้องมีญาณพิเศษคอยปลุกหื้อตื่น พอตื่นแล้ว สัญชาตญาณแห่งก๋านป้องกั๋นตั๋วก็ทำหน้าตี้หลบหลีกอันตรายเหล่านั้นได้ แต่แปลกกว่านั้น ญาติโยม อันตรายภายในตี้บ่อนทำลายความสุขของคนเฮาเนี่ย เฮาบ่ค่อยระมัดระวังกั๋นนะ อันตรายภายในตี้กล่าวมาเถิงนี้ก็ประก๋านนึ่งก็คือความโกรธนะ ความโกรธเกิดขึ้นในจิต แล้วก็ทำหื้อจิตเฮาเป๋นบ้า ขุ่นมัว ฉุนเฉียว โกรธง่าย หงุดหงิด มีปกติและติดก๋านหยาบก๋านร้ายแก่ผู้อื่นทุกวิถีทาง มันเป๋นดังสนิมตราตี้เกาะกิ๋นสติปัญญา และความว่องไวไหวพริบหื้อหมดสิ้นไป ความเฉลียวฉลาดและก๋านพูดจาอันไพเราะก็สูญเสียสิ้นไปโตย ความสวยงามใดแม้นาก็บ่หลีกบ่เหลือ ความโกรธและเชือดเหมือนความสุขในจิตใจ๋หื้อหมดไปก่อน และก็ลุกไหม้เผาผลาญความสุขของคนตี้อยู่ใก้หื้อเดือดร้อนไปต๋ามๆ กั๋น โบราณท่านสอนว่า ถ้าจะโกรธหื้อนับ 10 เสียก่อน เพราะเห็นว่าความโกรธเป๋นเหมือนอสรพิษอันร้ายกาจตี้ควรระวัง ก๋านคิดหน้าคิดหลัง ความยับยั้งชั่งใจ๋ด้วยสติธรรม จะเปิดช่องทางหื้อสติปัญญาได้คิดได้อ่านตรึกตรอง เมตต๋าความปราณี และยินดีกับความอดกลั้นทนทาน และขุดรากเหง้าแห่งความโกรธหื้อพินาศไปด้วยความโกรธ ด้วยความโกรธได้แล้ว โกธัง คัตวา สุขัง เสติ ฆ่าความโกรธได้แล้วย่อมอยู่เป๋นสุข ญาติโยม ความโกรธนี่เป๋นอสรพิษ บางท่านบางคนเฮาหันเนี่ยปากสั่นดิดดิดดิด ต๋ามนแกร็ด มือสั่นตี๋นสั่น ด่าพละพลาไปเติ้น จะเอานั่นมาเผา จะเอานี่มาเผา นะ ด่าพละพลาย บอกว่าตุ๊เจ้าพระสงฆ์อยู่ใก้อยู่ฮิมโดนไปหมด นี่ความโกรธ มีสติ บ่มีสติ ประคับประคองยับยั้งชั่งใจ๋ แต แต่ว่ามันเป๋นอสรพิษเผาไหม้ในจิตในใจ๋ตั๋วเองเน่อ ตั๋วเก่า คนอื่นบ่ได้เดือดร้อนนะ ญาติโยม มันไหม้จิตไหม้ใจ๋ตั๋วเองตั๋วเก่า คนตี้เปิ้นหันว่า โอ้ คนนี้น่าเคารพนับถือ ก็หมดสภาพ หมดสภาพ เพราะถูกความโกรธเข้าครอบงำ แสดงอาก๋านความปอใจ๋บ่ปอใจ๋เกิดขึ้นนะ เป๋นช่องทางแห่งก๋านตี้กิเลสเข้ามาครอบงำ เพราะฉะนั้นความโกรธเป๋นอสรพิษ เป๋นพิษเรื้อรัง แต่เฮาจะชนะความโกรธได้ก็โดยมีความเมตตาผาณี เมตตาผาณี เอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น และก็สัตว์โลกตี้อยู่ร่วมกั๋นเนี่ย นึกว่ามันเป๋นปี้เป๋นน้อง เป๋นเพื่อนร่วมชาติเกิดมา เป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บตวยกั๋น แต่เฮาอยู่ร่วมกั๋นเนี่ย บางคนก็หลวก บางคนก็บ่หลวก บางคนฉลาด บางคนก็บ่ฉลาด เฮาจะเอาความหลวกบ่หลวกมาเทียบกับตั๋วเองตั๋วเก่า เฮาก็เป๋นคนตี้มีอัตตาตั๋วต๋นว่าเฮานี่หลวกเหลือเปิ้น ญาติโยมนะ เป๋นคนหลวกเหลือเปิ้น ตี้จริงถ้าความโกรธเข้าครอบงำนะ แสดงอาก๋านออกมานี่ โอ้ ญาติโยมนะ หมดสภาพของความเป๋นมนุษย์ หมดสภาพของคนตี้มีความเอื้อเฟื้อเผื่อแผ่ใจ๋ดีแก่คนอื่นๆ นี่ต้องระมัดระวัง ระมัดระวังเรื่องความโกรธ ความโกรธเป๋นอสรพิษ เผาไหม้จิตไหม้ใจ๋เฮา เผาตังในบ่เตื้อ เผาตังนอก หน้าแฮมแก้มไหม้ เนื้อตั๋วก็ โอ้ บ่มีมี่ บ่มีมัน บ่จุ่มบ่เย็น ญาติโยมนะ คนโกรธบ่อยๆ นี่บ่จุ่มบ่เย็น เพราะว่ามันเผาผลาญนะ มันเป๋นไฟ ไฟอยู่ในตั๋วเฮานี่มีสามก๋องเน่อ สามก๋อง นึ่ง โทสัคคิ ไฟคือโทสะ คือความโกรธเนี่ย เป๋นไฟตี้เผาไหม้จิตไหม้จัง ไหม้จิตไหม้ใจ๋เฮา ราคะคิ ไฟคือราคะ ราคะ ความก๋ำหนัด ความยินดี ความอยากได้ ความต้องก๋าน อยากจะจับ อยากจะลูบ อยากจะสัมผัสคนนั้นคนนี้ ราคะ ราคะคิ โมหะคิ ไฟคือโมหะ โมหะคือความหลง หลงในกามคุณห้า หลงในรูป ในเสียง ในกลิ่น ในโผฏฐัพพะต่างๆ หลงตั๋วเองตั๋วเก่า เข้าใจ๋ว่าคนอื่นผิดหมด ตั๋วเองตั๋วเก่าดีหมดเนี่ย หลง ความหลงอย่างนี้ หลงต้าหลงตางคืนได้ หลงจิตหลงใจ๋คืนยาก ญาติโยม ทีนี้เมื่อกิเลสสามตั๋วเกาะกุมรุมเป๋นอสรพิษอยู่ในจิตใจ๋เฮา พระพุทธเจ้าสอนว่าธรรมะตี้จะมาแก้กิเลสสามตั๋วนี้ก็มีตี้เฮาได้ฝึกหัดปฏิบัติ อย่างโทสะความโกรธเกิดขึ้นบ่อยๆ หื้อเอาเมตตาธรรม เมตตาธรรมมาภาวนา เมตตา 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 เมตตาธรรมเป๋นเครื่องค้ำจุนโลก โลกตี้อยู่ตี้อาศัยเนี่ย มนุษย์ร่วมกั๋นหื้อมีความสุขนะ เมื่อมีความโกรธนักๆ คือภาวนาเมตตา เมตตา ราคะคิ ไฟคือราคะ ราคะ ความก๋ำหนัด ความยินดี ความอยากได้ ความต้องก๋าน ในรูปเสียงกลิ่นรสโผฏฐัพพะ เมื่อราคะก๋ำหนัดเกาะกุม เป๋นอสรพิษอยู่ในจิตใจ๋ พระพุทธเจ้าสอนหื้อพิจารณาอสุภะนะ พิจารณาอสุภกรรมฐาน พิจารณาคนเฮาเนี่ยเป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บ เปื้อนต๋าย ต๋อนตี้เฮาบวชเป๋นพระเป๋นเณร เปิ้นก็จะสอนเรียกว่า มูลกรรมฐานอันเป๋นตี้ห้า เรียกว่าเกสาโลมานะขาทัญจาเนี่ย เป๋นของสกปรก เป๋นของบ่สะอาด เป๋นรังแห่งโรค เป๋นรังแห่งโรคตังหลาย เป๋นก๋องมูตรก๋องขี้ เปิ้นหื้อพิจารณาอย่างนั้น เฮาบ่หันว่าคนเฮานี่มันสกปรกจริงๆ อะ ญาติโยมนะ สกปรก ถ้าหน้าต๋าเฮาบ่ล้าง ปากบ่บ้วน แปรงบ่ฟันเนี่ย มันกลิ่นเหม็น กลิ่นเหม็น เหม็นปาก เหม็นปากออกจากมาจากต๊องจากไส้ มันไปหมักหมมสะสม มันเน่าเฟะอยู่ในต๊องในไส้นี่ อยู่ใก้สักเม็ดก็ยังเหม็นปากอยู่ เฮาจะต้องเอาหยังมาอมมาแก้ เปิ้นอยู่ใก้เฮา เปิ้นบ่บอกว่า อันคนนี้เหม็นปาก มันจะขายหน้ากั๋น เฮ ฮาต้องระมัดระวังตั๋วเก่า และขัดสีฉวีวรรณ ขี้ออกต่างๆ ขี้ไคล ขี้รังแก ขี้มูก ขี้หยังต่างๆ เป๋นก๋องมูดก๋องขี้ อันนี้เปิ้นว่าเป๋นรังแห่งโรคตังหลายตี้อยู่ในตั๋วเฮา อย่าไปถือว่าตั๋วเฮานี่สะอาดหมดจด คนเฮาเกิดมาจากสิ่งสกปรกเน่อญาติโยม บ่ใจ้เกิดมาจากสิ่งตี้บริสุทธิ์ มาจากสิ่งสกปรก ดอกบัวตี้เฮาเอาไปไหว้พระบูชาพระ จะเป๋นดอก จะเป๋นบัวบาน มีสวยจดงดงามได้ ก็เกิดมาจากสิ่งสกปรก เหง้าบัวหัวบัวเนี่ย มันจะต้องมีสิ่งตี้เป๋นสะสมไว้ เป๋นคนตม เป๋นคนตมนะญาติโยม แต่ว่าเฮาก็มาสะสางล้างถ้วยแก้ไข คนเฮาก็เหมือนกั๋น มันลุกมาจากสิ่งสกปรกตังนั้น เกิดมาจากสิ่งบ่ฮู้ เรียกว่าอวิชชา อวิชชาคือความบ่ฮู้ ถ้าฮู้บ่เกิดละ เข้าเถิงนิพพานละบ่เกิดละ เฮาเกิดมาเพราะมันบ่ฮู้ มาเผชิญกับความโลกตี้เกิดขึ้นในปัจจุบันนะ อันนี้คือเกิดจากอวิชชาความบ่ฮู้ ตั๋วกิเลสตั๋วตี้สาม โมหะ ขี้ไฟคือโมหะ โมหะคือความหลง โมหะคือความบ่ฮู้นะ บ่ฮู้เนี่ย โมหะเกิดขึ้นบ่อยๆ เนี่ย หลงตั๋วเองตั๋วเก่า หลงอย่างทุกสิ่งทุกอย่าง รูป เสียง กลิ่น รส โผฏฐัพพะ โทสะ ราคะ โมหะเนี่ยเป๋นความหลง เป๋นกิเลสตี้เผาร้อนกุ้มรุมจิตใจ๋เฮา โมหะจะแก้ไขโมหะ บ่หื้อมีความหลงอย่างใด เปิ้นหื้อเฮาได้ไปประพฤติปฏิบัติธรรม ฝึกสติ ฝึกสติ ฮู้ตั๋วชั่วพร้อม ไหว้พระสวดมนต์ เดินจงกรม นั่งเจริญสมาธิภาวนา เมื่อสติมาปัญญาเกิดนะ เมื่อสติมาปัญญาเกิด สติบ่มาปัญญาก็เตลิดไป เนี่ยเริ่มต้นจากก๋านฝึกก่อน ฝึกหื้อมีสติ ความระลึกได้ เวลาเดิน เวลานั่ง เวลานอน สติเกิดแล้ว มีสติพร้อมมูลแล้ว สมาธิความตั้งใจ๋มั่นก็เกิดขึ้น สมาธิความตั้งใจ๋ จิตใจ๋ตั้งมั่น ทั้งตี้ดิ่งลง ทั้งตี้มีความสงบสุข ก็ยกขึ้นสู่วิปัสสนา ตั๋วปัญญาฮู้แจ้งหันจริง เนี่ย เมื่อมีปัญญาอยู่ในต๋นในตั๋วแล้ว ตั๋วเนี่ยปัญญานี่สำคัญ ฮู้จักทุกข์ ฮู้จักทุกข์เกิด ฮู้จักความดับทุกข์ และฮู้จักข้อวัตรปฏิบัติเถิงความดับทุกข์ ฮู้แจ้งในปัญหาตังหลายตังปวงเนี่ยปัญญา ปัญญาตั๋วนี้คือว่าโลกุตตรปัญญา ปัญญาตี้จะฮู้แจ้งโลก อยู่เหนือโลก โลกคือเฮาตี้อาศัยอยู่ในปัจจุบัน ส่วนปัญญาตี้คนกึ๊ดเก่ง ทำเก่งอย่างต่างๆ นั้นเป๋นญาโลกิยปัญญา ปัญญาของโลกิยชน นะ นั้นแก้ไขปัญหาตุ๊กข์ยังบ่สงบดี เพราะว่ายังมีกิเลสอยู่ บางคนจบเป๋นด็อกเตอร์ จบเป๋นศาสตราจารย์ ก็ยังฆ่าตั๋วเองตั๋วเก่าต๋ายอยู่ นั้นมีแต่โลกิยปัญญา ปัญญาของชาวโลก แต่โลกุตตรปัญญา ปัญญาของก๋านประพฤติปฏิบัติธรรม ปัญญาตี้อยู่เหนือโลก อยู่เหนือความทุกข์ตังหลาย เนี่ย อยากจะหื้อปัญญาเนี่ยเกิดขึ้น มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาละทรัพย์อื่นไม่ขาดแคลน ปัญญาเหมือนกับทรัพย์แสนโกฏโทษไม่มีนะ ญาติโยมนะ ปัญญาเหมือนกับทรัพย์แสนโกฏโทษไม่มี เอา วันนี้ได้นำเรื่องอสรพิษตี้ควรระวัง อย่าหื้อมันเกาะกุ้มกิ๋นใจ๋เฮา อสรพิษตี้ควรระวังในเรื่องของโทสะ ความโกรธ ฆ่าความโกรธเสียได้อยู่ความสุข ราคะขี้ไฟคือราคะ ความกำหนัดยินดีอยากในกามคุณ รูป เสียง กลิ่น รส โผฏฐัพพะ โมหะคือความหลง หลงยินดีในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะ เนี่ย ฆ่ากิเลสสามตั๋วนี้ได้เยียะอยู่เป๋นสุข นะ ต้องขอขอบคุณเน่อญาติโยมท่านผู้ฟังตังหลาย แต่วานี้ก็มีญาติโยม มีป้อน้อยบุญปัน แม่พิกุล ป้อน้อยบุญปั๋น และแม่พิกุลก็ขึ้นมาถวายผักไม้ไส้เครือ ผักไม้ไส้เครือ แล้วก็อาหารเลิศรสถวายตาน วันนี้จะได้นำปัจจัยมาเป๋นค่าน้ำค่าไฟโตย อนุโมทนาสาธุกับป้อน้อยบุญปั๋นกับแม่พิกุล ตี้ได้ร่วมมาถวายตาน จากบ้านเสาหิน อันทั้งสองท่านนี่ก็เป๋นผู้ทำการเกษตร ปี๋นี้เปิ้นปลูกกระท้อน เปิ้นว่ากระท้อนก่ำลังดอก หลวงป้อ ปี๋นี้จะ โอ้ ถ้าจะได้กำไรดี เออ ก็โมทนาสาธุมา ณ โอกาสนี้โตย เอาละ วันนี้รายการธรรมะประทีปส่องตางได้มาปะมาปบกับญาติโยมท่านสาธุชนตังหลาย ก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน แล้วก็ นี่ก็มีซองมาแหมซองนึ่ง เรียกว่าเจ้าภาพเจ้าศรัทธา เป๋นถวายค่าน้ำค่าไฟ 200 บาท ป้อใจ๋แม่ศรีนวล ทาเพ็ง ร่วมทำบุญสถานีค่าไฟฟ้าสถานีบ้านแม่ใจ๋เนอะ ได้ทำบุญได้รับเรียบร้อย โมทนาสาธุกับป้อใจ๋แม่ศรีนวล ทาเพ็ง มา ณ โอกาสนี้ ขอความสุขความเจริญจงมีแก่ท่านสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่น จิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร